ఈరోజు మత్తడిగూడలో శివబోడి జరుగుతుంది. మత్తడిగూడలోని ప్రతి గ్రామము గ్రామం ఇంటి నుంచి పసుపు, కారం, రూపాయి బిల్ల, అలాగే చాట, గుల్ల ఇవి అన్నీ ప్రతి ఇంటి నుంచి సేకరించి ఊరి గ్రామ పటేల్ దేవరి ఇంట్లో అందరూ సేకరించి తర్వాత గ్రామ పొలిమేర శివ అనేది ఉంటుంది. అక్కడ తీసుకెళ్ళి చెట్టుకు చాటలు గుల్లలు కట్టి కోడితో పూజలు చేసి నైవేద్యాలు సమర్పించి వంటలు చేసి భోజనాలు చేసి ఈ శివ నుంచి గ్రామానికి వెళ్తారు. అలాగే గ్రామంలో ఇక్కడ శివబోడిలో పూజలు చేసిన తర్వాత ఇంటికి వెళ్ళిన తర్వాత అందరూ స్నానాలు చేసి ఇంట్లోకి వెళ్ళాలి. అలాగే గ్రామంలో స్నానం చేసి ఇంటికి లోపలికి వెళ్తారు. అలాగే పుంగర్పోరి అనే పూజా కార్యక్రమం ఉంటుంది ఈరోజు. అలాగే తర్వాత నవ్వో కార్యక్రమం కూడా ఉంటుంది. అంటే నవధాన్యాలు కొత్తగా పండించినటువంటి పెసర్లు, బొబ్బర్లు ఇవి ఉంటాయి. అవి దానికోసం ఈరోజు మళ్ళీ పండుగ చేస్తారు. దానికి ముందు పుంగర్పోరి అనేది గ్రామంలో ఆకిపేన్ దగ్గర పూజలు చేస్తారు. తర్వాత నవ్వం చేస్తారు.